이번엔 산에서 해온 나무를 정리하느라 분주한 모습인데요. 아우, 장작이 여기 잔뜩 쌓여 있네요. 예, 근데 또 아까 이렇게 나무를 하러 가신 거예요? 예. 금방 떼겨. 한 달 지나면 없는 거야. 행여 산에 가지 못하는 날이 올까 싶어 시간이 날 때마다 조금씩 해온 게 어느새 이만큼 쌓였습니다. 그 양이 제법 많다 싶은데 거의 매일 불을 지펴야 하는 남영 씨에겐 장작을 쌓고 또 쌓아도 부족하기만 합니다. 매번 매캐한 연기 속에 불을 떼는 게 수고스럽지만 이렇게라도 해야 생활이 가능하다고 하는데요.